울긋불긋 물든 단풍과 더운 공기, 이 두 조합이 조금은 낯설게 느껴지는 하루였습니다. 한낮에는 초여름을 방불케 했죠. 내일부터는 날씨가 급변하겠습니다. 주말까지 비가 내릴 텐데요. 일단 비는 내일 새벽 3시 이후에 중북부부터 시작되고요. 일요일까지 전국에 오락가락하겠습니다. 서울 등 수도권은 내일 오후 3시 이후면 소강상태 되겠습니다. 예상 강수량은 해안가에 최고 50mm로 가장 많겠고요. 그 밖의 지역은 5에서 20mm 정도 예상됩니다. 내일 서울의 아침 기온은 17도로 시작하고요. 낮 기온은 서울 21도, 대전과 부산 24도, 광주 25도로 오늘보단 낮겠습니다. 이번 비는 월요일 오전까지 이어지겠습니다. 비가 그친 뒤에는 날이 차가워지겠습니다. 날씨였습니다.